సో హలో అండి, వెల్కమ్ బ్యాక్ టు మై ఛానల్. ఇవాళ వీడియోలో చాలామంది కూడా ప్రెగ్నెన్సీ సమయంలో మనకు ఇది వర్షాకాలం వచ్చేసింది కదా, జలుబు చేస్తూ ఉంటుంది. సో జలుబు చేస్తూ ఉన్నప్పుడు చాలామంది ఆవిరి పట్టడం అనేది పట్టొచ్చా లేదా అనేసి సందేహపడుతూ ఉంటారు. పొరపాటున చాలామంది తెలియక పట్టేస్తూ ఉంటారు. సో ఎలాంటి జాగ్రత్తలు తీసుకోవాలనేది ఈరోజు మీకు చెప్తాను. ఫస్ట్ ఆఫ్ ఆల్ మనకి ఏంటంటే ప్రెగ్నెన్సీలో ఆ జలుబు చేయడం అనేది త్రూఅవుట్ 9 months జర్నీలో ఏదో ఒక సమయంలో అయితే మనం ఇలా జలుబుకి దగ్గు, తుమ్ములు ఇలాంటి వాటికి ఎఫెక్ట్ అవ్వకుండా అయితే ఉండను. అందులోనూ ఈ వర్షాకాలంలో ప్రెగ్నెన్సీ క్యారీ చేసే వాళ్ళకి మరీ ఎక్కువగాను. అయితే ఆవిరి పట్టేటప్పుడు కొన్ని జాగ్రత్తలు అనేవి తీసుకోవాలండి. ఆవిరి పట్టుకోవచ్చా అంటే కొంచెం బాగా ఊపిరి ఆడినప్పుడు రిలీఫ్ కోసం అయితే పట్టుకోవచ్చు. అంతేకాని చాలామంది పట్టొచ్చు కదా అనేసి ఫేస్లో గ్లో అనేది రావడానికి, ఫర్ సపోజ్ డెడ్ స్కిన్ ఏదైతే ఉంటుందో అదంతా పోవడానికి చాలామంది పడుతూ ఉంటారు. బట్ అవి మాత్రం ప్రెగ్నెన్సీలో అవాయిడ్ చేసుకోండి. అవసరమైనప్పుడు మాత్రమే పట్టాలి. అది కూడా ఆవిరి పడుతూ ఉన్నప్పుడు ఆవిరిలో మనకు జలుబు చేసింది కదని ఇంత జెండు బామ్ వేసేసి ఇంత విక్స్ వేసేసి పట్టేస్తూ ఉంటారు. అలా అస్సలు చేయకూడదు. మీకు జలుబు చేసినప్పుడు ఆవిరి ఓన్లీ నార్మల్ వాటర్తో మాత్రమే మీరు పట్టుకోవాలి. ఎందుకు అంటే ఆ జెండు బాంగ్ కానీ అదంతా మీరు పీల్చడం వల్ల మీకు కడుపులోకి అంతా వెళ్ళిపోతుందండి. లోపల బేబీకి బ్రీతింగ్ ప్రాబ్లం వచ్చేసే ఛాన్స్ అనేది ఎక్కువగా ఉంటుంది. సో అందువల్ల ప్యూర్ ఆక్సిజన్ మాత్రమే మీరు బేబీకి అందించాలి. అలాగే ఆవిరి పడుతూ ఉన్నప్పుడు మీరు దుప్పటి అనేది మనం ముసుగు వేసుకొని పట్టుకుంటాం కదండి. అలా పడుతూ ఉన్నప్పుడు నార్మల్గా మనం ఏం చేస్తాం, బాగా దుప్పటి పట్టేసి బాగా నోటితో ముక్కుతో బాగా కడుపులోకి పీల్చేస్తాం. అది మొత్తం ఇంకా దుప్పటి పైకి తీయం. బట్ అలా చేయొద్దు. జస్ట్ మీకు రిలీఫ్ కోసం మాత్రమే పట్టుకుంటున్నారు కాబట్టి జస్ట్ ఇలా పట్టుకొని మళ్ళీ 5 minutesకి దుప్పటి తీసేసి కాసేపు అలా గాలి పీల్చుకొని మళ్ళీ పట్టుకోండి. కంటిన్యూస్గా ఒక 1/2 hour 20 minutes అలాగే మీరు ఆవిరిలో దగ్గరగా అయితే ఉండద్దు. అలాగే మీరు ఆవిరి పడుతూ ఉన్నప్పుడు ఏంటి అంటే ఎక్కువసేపు పట్టద్దు. జస్ట్ ఒక 10 to 15 minutes పట్టండి, ఆపేసేయండి. మళ్ళీ గ్యాప్ ఇచ్చి కావాలంటే మార్నింగ్ ఒకసారి పట్టుకుంటే ఈవినింగ్ ఎంటీ స్టమక్తోనే ఎక్కువగా పడతారు కాబట్టి ఈవినింగ్ ఒకసారి అలా పట్టుకోండి. చాలామంది ఫుల్గా ఫుడ్ తినేసేసి అప్పుడు పడుతుంటారు. అలా చేయొద్దు. అలా చేశారంటే మళ్ళీ మీకు వామిటింగ్స్ అయిపోయే ఛాన్సెస్ అనేది ఎక్కువగా ఉంటుంది. సో ఇలా మీరు ఆవిరి జాగ్రత్తలు అనేది తీసుకోవాలి. ఎక్కువగా చాలామంది జలుబు చేసింది కదని ఇంత జెండు బాంబులు ఇదంతా పూసేస్తూ ఉంటారండి. మీరు ఇంత పూసినా అంత పూసినా ఆ స్మెల్ జస్ట్ పీల్చుకొని మనకు అవ్వడానికి మాత్రమే పీల్చుకుంటాం కాబట్టి అంతంత ఎక్కువ అయితే పూసుకోవద్దు. దీనివల్ల స్కిన్కి ర్యాషెస్ వచ్చేసే ఛాన్సెస్ అనేది ఎక్కువగా ఉంటుంది. అలాగే మీరు ఏంటి అంటే చాలామంది కషాయాలు తాగుతారు. లైక్ అల్లం ఇవన్నీ వేసుకొని మనము సొంటని అల్లం అని అన్ని రకాలు వేసుకొని జీలకర్ర, తమలపాకులు, తులసాకులు ఇవన్నీ చేసుకుంటూ ఉంటాం కదా. అయితే మీరు ప్రెగ్నెన్సీలో ఉన్నప్పుడు ఇవి తీసుకోవడం వల్ల బాడీ హీట్ అనేది ఎక్కువగా అయిపోతుందండి. పసుపు వేసుకున్న బాడీ హీట్ ఎక్కువగా జనరేట్ అవుతుంది. సో ఎక్కువగా మీ యొక్క బాడీ టెంపరేచర్ పెరిగే ఛాన్సెస్ ఉంటుంది. నార్మల్గానే మనకు ప్రెగ్నెన్సీలో బాడీ టెంపరేచర్ కొంచెం ఎక్కువగానే ఉంటుంది. సో వీటికి తోడు ఇవి తీసుకోవడం వల్ల మరి కాస్త బాడీ టెంపరేచర్ ఎక్కువైపోయే ఛాన్స్ ఉంటుంది. సో ఈ కషాయాలు వాటికి కొంచెం దూరంగా ఉంటేనే మంచిది. లేదు బాగా జలుబుగా ఉందని జస్ట్ పసుపులో చిటికెడు మాత్రమే పెప్పర్ పౌడర్ వేసుకొని తీసుకోండి. ఇక అలాగే ఫస్ట్ ట్రైమిస్టర్లో ఉన్న వాళ్ళైతే మరీ ఇలాంటి కషాయాలు తాగడం, ఇలాంటివి ఎక్కువ పీల్చుకోవడం లాంటిది చేయొద్దు. అబార్షన్స్ అయ్యే ఛాన్సెస్ అనేది ఎక్కువగా ఉంటుంది. సో ఇదండి, జలుబు దగ్గు ఇన్ని చేసినా ఇంకా సివియర్గా ఉంది అంటే ఏవి పడితే అవి మెడిసిన్స్ వేసుకోవడం. జలుబు మెడిసినే కదా, ఏమవుతుంది, దగ్గు సిరప్పే కదా అని తాగుతారు. లేదు, జలుబు మెడిసిన్ కూడా అవి యాంటీబయాటిక్స్ ఎక్కువగా మనం యూజ్ చేస్తాం జలుబు దగ్గులు తగ్గడానికి. సో ఆ యాంటీబయాటిక్స్ అనేది డాక్టర్ని మీరు విజిట్ చేయకుండా, డాక్టర్ సలహా తీసుకోకుండా తీసుకోకూడదు. సివియర్గా మీకు ఉన్నప్పుడు డాక్టర్ లో డోస్లో ఉన్నవి మీకు ఏదైతే డ్రగ్ అనేది ప్రెగ్నెన్సీలో సెట్ అవుతుందో ఆ డ్రగ్ మీకు ప్రిస్క్రైబ్ చేయడానికి ట్రై చేస్తారు. మీరు ఏ పడితే ఆ డ్రగ్స్ అనేవి బయట నుంచి తెచ్చుకొని యూస్ చేయకుండా ఉంటే బెటర్. మ్యాక్సిమం హోల్డ్ చేయకుండా కొన్ని జాగ్రత్తలు అనేవి తీసుకోండి. వాటి గురించి మన ఛానల్లో ఆల్రెడీ వీడియో ఉంది, ఒకసారి చెక్ చేయండి. వీడియో నచ్చితే ఒక లైక్ ఇవ్వండి. అలాగే కొత్త వాళ్ళైతే ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి. థ్యాంక్ యూ.